4그루. 그리고 이게 라벨이 있는데요. 라벨을 볼 것 같으면 이름이 이렇게 생겼습니다. 타투 체리. 네, 검색을 해보니까 염증에 좋답니다. 그리고 그 옆에 오늘 이렇게 이제 한 2년 전에 장미 삽입을 해가지고 컸는데 거기서 다시 가지를 하나 둘셋넷 5개를 꺾어 가지고 또 오늘 조금 전에 이렇게 심어 놨습니다. 이 중에서 또 몇 개가 살지는 모르겠네요. 자, 여기까지 오늘의 했던 핵심 일입니다. 자, 장미 아주 이쁜 장미입니다. 장미 5그루, 체리 4그루. 이 체리가 한 그루에 15,000원.